매와 독수리가 싸우면 누가 이길까? 매와 독수리의 대결에서는 일반적으로 독수리가 우위를 가질 가능성이 높습니다. 독수리는 매보다 훨씬 크고 강력하며 더 큰 부리와 발톱을 가지고 있어서 더 강한 공격력을 가지고 있습니다. 하지만 이것이 항상 독수리가 이긴다는 것을 의미하지는 않습니다. 매는 빠른 속도와 민첩성으로 독수리의 공격을 회피하거나 반격할 수 있습니다. 또한 실제 전투에서는 개별 동물의 건강 상태, 나이, 경험 등도 중요한 역할을 합니다.